포항 철길 숲이 대통령 직속 국가균형발전위원회가 주관하는 시민 삶의 질 향상 분야 최우수상을 수상했습니다. 이번 시상은 전국 905개 균형발전 사업을 대상으로 타당성과 추진 체계의 적정성, 성과 목표 달성도, 지역 경제 발전 및 파급 효과 등을 종합적으로 판단한 것으로 철길 숲이 도심 녹지 축을 형성해 포항 시민의 약 40%인 20만 명이 수혜를 받고 있습니다. 포항 철길 숲은 지난 7월 국토교통부 주관 대한민국 국토대전에서도 경관 부문 우수상을 수상했습니다.